మిత్రులారా నమస్కారం. నేను మీ డాక్టర్ చిరుమామిళ్ళ మురళి మనోహర్. ఈ చిన్న వీడియోలో మనం ఒక పెద్ద విషయాన్ని తెలుసుకోబోతున్నాం. ఇదే ఎక్కిళ్ళు. ముందుగా కారణాలు తెలుసుకుందాం. ఉదర వితానం అంటే డయాఫ్రమ్ సంకోచించడం వల్ల ఎక్కిళ్ళు వస్తాయి. కార్బోనేటెడ్ శీతల పానీయాన్ని తాగటం, మద్యపానం, అతిగా తినటం, మానసిక ఉద్వేగం, ఒత్తిడి, వాతావరణ ఉష్ణోగ్రతలో ఉన్నటువంటి మార్పు రావటం, చూయింగం లాంటివి తినేటప్పుడు గాలిని మింగటం, ఇవన్నీ ఎక్కిళ్లకు ప్రేరక కారణాలు. దీనికి మంచి ఇంటి వైద్యం ఉంది. మీకు కావాల్సిన పదార్థాలు జీలకర్ర, బెల్లం. పద్ధతి తెలుసుకుందాం. జీలకర్ర, బెల్లం సమంగా తీసుకోండి. రెండింటిని దంచి ముద్దగా చేయండి. గోలీకాయంత ఉండని బొగ్గునుంచుకొని ఆ రసాన్ని మింగుతూ ఉంటే ఎక్కిళ్ళు తగ్గుతాయి.